އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައްޔިތުންގެ މަޖިލީހުން ޤާނޫނު އަސާސީއަށް ގެންނެވި އިޞްލާޙާ ގުޅޭ މަޢުލޫމާތު ތިބޭފުޅުންނާ ޙިއްޞާކޮށްލުމަށްޓަކާ. އަދި ޤާނޫނު އަސާސީއަށް މަޖިލީހުން ގެނައި އިޞްލާޙުގެ މައިގަނޑު ތިން ކަމެއް އެބަ ހިމެނޭ. މީގެ ތެރޭގަ މި ހިމެނެނީ ޕާޓީ ބަދަލުކޮށްފިނަމަ މެމްބަރުކަމުން ވަކިވާ ގޮތަށް ޤާނޫނު އަސާސީއަށް ގެނައި އިޞްލާޙު އަދި މަޖިލީހުގެ ރުހުން ނުހޯދާ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް އުނިކަން ލިބޭނެ އެއްވެސް ކަމެއް ނުކުރެވޭނެ ގޮތަށް ގެނައި އިޞްލާޙު. މީގެއިތުރުން ތިންވަނަ ކަމެއް ގޮތުގަ މި ހިމެނެނީ މަޖިލީހުގެ ރުހުން ނެތި އަސްކަރީ ބޭނުންތަކަށް ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް ބޭނުން ނުކުރެވޭނެ ގޮތަށް ނުވަތަ ނުދެވޭނެ ގޮތަށް ޤާނޫނު އަސާސީއަށް ގެނައި އިޞްލާޙު. އަދި މި ޤާނޫނު އަސާސީއަށް މުހިއްމު ތިން ކަމެއް ނުވަތަ ތިން އިޞްލާޙެއް ގެނައިރުގަ މީގެ ތެރެއިން އެންމެ ބޮޑަށް ދެކެވޭ އެއް ވާހަކަޔަކީ ޕާޓީ ބަދަލުކޮށްފިނަމަ މެމްބަރުކަމުން ވަކިވާ ގޮތަށް ޤާނޫނު އަސާސީއަށް ގެނައި އިޞްލާޙު. އަދި މީ މަޖިލީހުގަ އިދިކޮޅު މެމްބަރުން ވެސް ދެކޮޅު ހަދަމުން ދިޔަ އިޞްލާޙެއް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ކަންކަމާ ގުޅޭގޮތުން މަޢުލޫމާތު ޙިއްޞާކޮށްލަމުން ގެންދާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މެދުވެރިކޮށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މި އިޝާރާތްކުރީ މަޖިލީހުން ޤާނޫނު އަސާސީއަށް ގެންނެވި ތިން އިޞްލާޙެއްގެ ވާހަކަ. މީގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް އިދިކޮޅު މެމްބަރުން ވެސް ގެ ޚިޔާލު ތަފާތުވުން އުފެދިފައިވާ ބަޔަކީ މި ޕާޓީ ބަދަލުކޮށްފިނަމަ މެމްބަރުކަމުން ވަކިވާ ގޮތަށް ގެނައި އިޞްލާޙު. މީގެ ކުރިން އެންޓި ޑިފެކްޝަންގެ ޤާނޫނެއް ވެސް އެބަ ވުޖޫދަށް އައިސްފަ. އަނެއްކާ މި ޤާނޫނު އޮއްވަ މި ޤާނޫނު އަސާސީން އިތުރު ބާރެއް މިކަމަށް މި ލިބިގެންދިޔަ. އަޅުގަނޑު ހިތަށް އަރަނީ އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް ރާއްޖޭގެ ޤާނޫނުތައް ތަރުތީބުވެފައިވާ ގޮތަށް ބަލާއިރުގަ ކިހާ މުހިއްމު އިޞްލާޙެއްތޯ ޤާނޫނު އަސާސީއަށް މި ގެނެވުނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް މުނާސަބު ވަގުތެއްގަ މި ޕްރޮގްރާމަށް އަޅުގަނޑު މި އާދެވުނީ. ދެން މީގަ މުޢާޒް ތި ވިދާޅުވިހެން މީ އަލަށް ކުރި ކަމެއް ނޫން. ދެއްތޯ؟ ޤާނޫނު އަސާސީއަށް މި ބަދަލު މި ގެނައީ އަލަށް. އެހެން ނަމަވެސް، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް މި އެންޓި ޑިފެކްޝަން ޤާނޫނެއް ހެދި. އޭރުގެ ސަރުކާރުން ބޭނުންވެގެން އެކަން ކުރީ. އޭރުގަ ވެސް ދެކެވުނު ވާހަކައެއް އެއީ ޤާނޫނު އަސާސީ އިޞްލާޙު ނުކޮށް، ހަމައެކަނި ޤާނޫނަކުން މިކަން ނުކުރެވޭނެ ވާހަކަ. އެކަމަކު އޭރުގަ އެ ގޮތެއް ބޭނުމެއް ނުވި. ހަމައެކަނި ޤާނޫނެއް ހަދައިގެން އެކަން ކުރަން އުޅުނީ. ނަތީޖާއަކަށްވީ ސުޕްރީމް ކޯޓަށް ފަހުން އެމްޑީޕީން ސަރުކާރަށް ދިޔާމަ އެ ޤާނޫނު އުވިގެން ދިޔުން. ދެން ހަމަ އޭރުގަ ހެދި ޤާނޫނު އެމްޑީޕީ ވެރިކަމަށް އައިސް އެމީހުން އުވާލީ. އުވާލާފަ އަނެއްކާ އެމީހުން ވެސް މި ހެދި ގޮތަކީ ދައުރު ނިމިގެން ދިޔައިރު އެންޓި ޑިފެކްޝަން ޤާނޫނެއް ހެދީ، ހެދިއިރު އެމީހުން އަތުގައި ސުޕަ މެޖޯރިޓީ. އެކަމަކު ޤާނޫނަކަށް އިޞްލާޙެއް ނުގެނޭ. ނުގެނެސް، ޤާނޫނު އަސާސީގެ އިޞްލާޙެއް ނުގެނޭ. ނުގެނެސް ޤާނޫނު ބާއްވައިގެން ތިބީ. ތިބެފަ ދެން މިއަދު ކުއްލިއަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މި އިޞްލާޙު ފޮނުވުމާ އެކީގަ މި ގޯސްކަމަކަށް މިވީ. މި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ އޮންނާނެ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވި އިރުވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ކެމްޕޭނު ތެރޭގަ ވަރަށް ވަރުގަދައަށް ވިދާޅުވި، އެމަނިކުފާނުގެ ޕާޓީއަށް މެޖޯރިޓީ ދެއްވާށޭ، ގައުމުގަ ހަމަމަގަށް އަޅުވަން ފެށި ކަންތައްތައް ހަމަމަގަށް އެޅުމަށްޓަކާ ވަރަށް ބޮޑެތި އިޞްލާޙީ ބަދަލުތަކެއް ގެންނަން އެބަ ޖެހޭ ޤާނޫނުތަކަށާ ޤާނޫނު އަސާސީއަށާ. އެ އުސޫލުގެ ތެރެއިން މިކަން މި އައީ. އެމަނިކުފާނުގެ އެންމެ ބޮޑު އެއް ވައުދަކީ ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ކަށަވަރުކޮށްދިނުން. އެއާ ގުޅުން ހުރި ދެ އިޞްލާޙަކާ ދެން މި ޕާޓީ ބަދަލުކުރުމުގެ އިޞްލާޙާ މި އައީ. މިހާރު އަޅުމެން މި ކުރި ކަމަކީ، ކުރީގެ ދެ ސަރުކާރުން ނުވަތަ ދެ މަޖިލީހުން، 18 ވަނަ މަޖިލީހާ 19 ވަނަ މަޖިލީހުން ކުރަން ނުކެރުނު ކަމެއް ކޮށް، އެބޭފުޅުން ވެސް ބޭނުންވި ކަމަކަށް ޤާނޫނު އަސާސީން ބާރު ދިނީ. އެއީ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ. އިނގޭތޯ؟ މީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ގަބޫލުފުޅު ކުރައްވާ، ރައްޔިތުންގެ މަޖިލީހަށް މިހާރު މިއޮންނަ ނިޒާމުގެ ތެރެއިން ހޮވިގެން މިއަންނަނީ 99% މިހުންނަކީ ކޮންމެސް ޕާޓީއެއްގެ ޓިކެޓުގަ ހޮވިގެން އަންނަ ބައެއް. ރައްޔިތުން ވޯޓު ދެނީ ޕާޓީ ޓިކެޓަށް. ދީގެން މަޖިލީހަށް އައިއްސަ އަޅުގަނޑު މިސާލަކަށް އައީ ފުނަދޫ ދާއިރާގެ މެމްބަރަކަށް ޕީއެންސީ ޓިކެޓުގަ ހޮވިގެން އައިއްސަ އަޅުގަނޑު އަމިއްލަ ފައިދާއަށްޓަކާ މާދަމާ އެ ޕާޓީ ދޫކޮށްފަ އެހެން ޕާޓީއަކަށް ދާން ނުވަތަ އެ ޕާޓީ ދޫކޮށްފަ މިނިވަންވާން އަޅުގަނޑަށް އިޚްތިޔާރު އޮންނަ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންގެ ހައްގުތަކެއް އެބަ ދޭނީ ގުޅާގެން އެ ގެއްލިގެން. އެހެން އެކަން ނުވާނެ ގޮތެއް އަޅުގަނޑުމެން މި ހޯދާދިނީ ގާނޫނު އަސާސީގެ ތެރެއިން. މިކަހަލަ ބަދަލުތައް ގެންނަން ޖެހެނީ ގާނޫނު އަސާސީއަށް. ދެން އެ ބޭފުޅުން ވިދާޅުވޭ މިވަރުގެ އިސްލާހެއް ގެންނައިރު ރައްޔިތުންގެ ގާތުގަ އަހާލަން ޖެހޭނެ. ގާނޫނު އަސާސީގަ އެބަހުރި ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެންނައިރު ރައްޔިތުންގެ ގާތުގަ އަހާލަން ޖެހޭ ކަންތައްތައް ބަޔާންކޮށްދީފަ. މީކީ އެކަހަލަ ކަމެއް ނޫން މީކީ. ދެން އަނެއްކާ މިކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ބުއްދި ބޭނުންކުރާ ކޮންމެ މީހަކުވެސް ގަބޫލު ކުރާނެ ކަމެއް މީ. އެ ގަބޫލު ކުރާނެ މިދެންނެވި ސަބަބަށްޓަކާ ރައްޔިތުން ވަކި ފިކުރަކަށް ތާއީދުކޮށްފަ ވޯޓު ދެނީ. ވަކި ޓިކެޓެއް، ވަކި ޕާޓީއެއްގެ ލޯގޯ ޖަހައިގެން މި ނިކުންނަނީ. ވޯޓު ކަރުދާސްކޮޅުގަ އޮންނަނީ އެ ޕާޓީގެ ލޯގޯ ޖަހާފަ، ވިއްކަނީ އެ ޕާޓީގެ ސިޔާސަތު. އަނެއްކޮޅުން ސަރުކާރުން އެ ޕާޓީ އޮންނަ ކަމަށް ވަންޏާ، ހަމަ އެންމެންގެ މަސައްކަތުން މި އިންތިޚާބުގަ އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އެބޭފުޅުން ހަމަ ހިތުގެ އަޑިން މިކަން ގަބޫލު ކުރާނެ. އިނގޭތޯ؟ އެ ގަބޫލު ކުރައްވާނެ ކަމަށް ހެއްކަކީ މި ޕީޕީއެމްގެ ސަރުކާރު، ޕީޕީއެމްގެ މެޖޯރިޓީ 18 ވަނަ މަޖިލީހުގަ ވެސް އަދި އެމްޑީޕީގެ މި މެޖޯރިޓީއެއް 19 ވަނަ މަޖިލީހުގަ ކޮށްފައި ކަމެކޭ. އަޅުގަނޑުމެން އިތުރަށް މި ކުރި ކަމަކީ އެމީހުންނަށް ކުރަން ނުކެރުނު ކަންތައް. އެއީ ގާނޫނު އަސާސީން އެއަށް ބާރު ދޭން. އެކަންތަކޭ އަޅުމެން މި ކުރީ. ކިހިނެއްތޯ މިހާރު ދެން އެކަމާ ދެކޮޅު ހައްދަވާ ކަމަށް، ހައްދަވަމުން ގެންދަވަނީ؟ އާ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެބޭފުޅުން ދެކޮޅު ހެއްދެވުމުގެ ބޭނުމަކީ މިހާރު އެބައޮތެއް ނޫންތޯ މިހާރު އޮތް އެންޓި ޑިފެކްޝަން ގާނޫނު ކޮންމެސް މީހަކު އެ ގާނޫނު ހިފައިގެން ހައިކޯޓަށް ގޮސް. ކަންދިމާވި ގޮތުން އެބޭފުޅުން އަސްލުގަ އެއްކަލަ ގާނޫނު ދައުރު ނިމިނިމި އޮއްވަ ހެދީ، އެބޭފުޅުން ހީފުޅު ކުރެއްވީ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ޕީއެންސީއަކަށް ނުލިބޭނެ. އިނގޭތޯ؟ ދެން އެހެންވެސް އެކަމަށް ސަރުކާރުން ޕާޓީއަކަށް މީހުން ހިނގާދާނެތީ އެކަމަށް ގަތް ބިރެއްގެ ސަބަބުން އޭރުގެ ގާނޫނު ހެދީ. އެކަމަށް އެއާ ޚިލާފަށް މިވީ ގޮތަކީ ރައްޔިތުން ބޭނުންވީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސިޔާސަތު ތަންފީޒު ކުރެވޭނެ މަގެއް ހޯދާދޭން. ބެލިއިރު އެ މަގަކީ ގާނޫނު ހަދާ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ރައީސް މުއިއްޒުގެ ޕާޓީއަށް ދިނުން. އެހެން އެގޮތަށް ދިނީމަ ދެން މި މީހުންނަކަށް ނެތް ކުރެވޭނެ ކަމެއް. އެހެންވެ މި ގާނޫނު އޮއްވަ އަމުދުން ގާނޫނު އަސާސީން މިއަށް ބާރު ދިނީމަކަށް ދެނެއް ނެތް އެމީހުންނަކަށް މި ރައްޔިތުންގެ މަޖިލިސް ބައިބައި ކޮށްލުމުގެ ފުރުސަތެއް. އެހެން އެއީ އެ ދެކޮޅު ހަދާ މައިގަނޑު ސަބަބަކީ. މަޖިލީހަށް މި އިސްލާހު ހުށަހަޅާ ފުރަތަމަ ކިޔުން އިއްވާ، އަދި ކޮމިޓީ މަރުހަލާ ނިންމާފަ، އަދި މަޖިލީހުން މިހާރު ވަނީ މި އިސްލާހު ފާސްކުރައްވާފަ. ދެން އިދިކޮޅުން މި ކުރާ ތުހުމަތަކީ ވަރަށް އަވަސްއަރުވާލައިގެން ފާސްކުރި އިސްލާހެއް ގޮތުގަ. ހަގީގަތު މި މަޖިލީހުގަ އަލަށް ހިނގާދިޔަ ކަމެއްތޯ، ކަންކަން ވާ ގޮތެއްތޯ އަދި ކޮބާތޯ މި އަވަސްއަރުވާލައިގެންތޯ ހަގީގަތުގަވެސް މި އިސްލާހު މި ފާސްވީ؟ މިހާރު މި އާ ކަމެއް 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކުން ނުކުރޭ އަދި. ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ 18 ވަނަ ރައްޔިތުން މަޖިލީހުގަ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދުގެ ބިލް ފާސްކުރީ ވެސް ހަމަ އެދުވަހު ހުށަހަޅައިގެން އެދުވަހު ބަހުސްކޮށްފަ އެ ރެޔާ އެއްކޮށް ގޮސް ނިންމާލީ. އަދި މިދިޔަ 19 ވަނަ މަޖިލީހުގަސް ހަމަ މިގޮތަށް އެބަހުރި ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައްސަ. އެހެންވީމަ އާ ކަމެއް އަޅުގަނޑުމެން ނުކުރަން. ދެން މިކަން މީކީ ގަވާއިދުގަ މަނާކުރާ ކަމެއް ނޫން. މިހާރު ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގަ އޮންނަނީ ފުރަތަމަ ކިޔުން އިއްވާފަ ހަމަ އެދުވަހު ބަހުސް ކުރެވޭ ގޮތަށް ގަވާއިދު އޮތީ ހަމަޖެހިފަ. އެހެންވީމަ، ބަހުސް ނިމުނީމަ ދެން މި އޮންނަ ގޮތަކީ ކޮމިޓީ މަރުހަލާއަށް ދިޔުން. ކޮމިޓީ މަރުހަލާއަށް ވެސް މި ދިޔައީ ހަމަ ބަހުސްގެ ތެރޭގަ އިއްޒަތްތެރި މެމްބަރަކު ހުށަހެޅުއްވީ މި ބިލް ފޮނުވަން ފެންނަނީ މުޅި މަޖިލީހުގެ ކޮމިޓީއަށޭ. މުޅި މަޖިލީހު ކޮމިޓީ ވޯޓުން އެގޮތަށް ފާސްވެގެން މުޅި މަޖިލީހު ކޮމިޓީއަށް ދިޔައީ. ކޮމިޓީން ގޮސް ކޮމިޓީގަ ހަމަ ފުޅާ ދާއިރާއެއްގަ ބަހުސްކޮށްފަ، ސަރުކާރުން ފޮނުވި ގޮތުގެ އިތުރަށް ކޮމިޓީއަށް ފެންނަ އިސްލާހުތަކެއް މިއަށް ގެނެސްގެން ކޮމިޓީ މި ފާސްކުރީ. ފާސްކޮށްފަ ދެން މިއައީ ރިޕޯޓް. ރިޕޯޓް އައުމާއެކީގަ ހަމަ އިތުރު ޖަލްސާ ބާއްވާ ފާސްކުރީ. އެހެންވީމަ ރައްޔިތުންގެ މަޖިލީހުގެ އޮތް ހުރިހާ އިޖުރާއަތެއް ފުރިހަމަ ވެގެން ބިލް ފާސްވެގެން ދިޔައީ. ދެން މި ޒަމާނަކު ނުޖެހޭ ދެއްތޯ 17 އަހަރު ވަންދެން ގާނޫނު އަސާސީ އިސްލާހު ކުރަން ތިބި ގޮތަށް ގާނޫނުތައް އިސްލާހު ކުރަން ތިބޭކަށެއް. އެއަށްވުރެ މާ ބާރު ސްޕީޑުގަ ރައްޔިތުން ބޭނުންވޭ އެބަ ކަންކަމުގަ ކުރިއަށް ދާން. އެ ބޭނުމުގަ ރައްޔިތުން ސުޕަ މެޖޯރިޓީ ޕީއެންސީއަށް ދިނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނުޖެހޭ އެގޮތަށް ތިބޭކަށެއް. އެކަމަކު ބައެއްކަހަލަ ކަންތައްތަކުގަ އެއާ ގުޅިގެން އިތުރަށް ދިރާސާކޮށް، މައުލޫމާތު ހޯދާ ކަންތައްތައް ކުރަންޖެހޭ ކަންތައްތައް ކޮމިޓީ މަރުހަލާގަ ތަންކޮޅެއް ދިގުލާގެން ހިނގާދާނެ. އެކަމަކު މީކީ އެގޮތަށް އޮތް ކަމެއް ނޫން. ކާކުތޯ ދެކޮޅު ހަދާނީ ދިވެހިރާއްޖޭގެ ސަރަހައްދު ކަނޑައަޅަން ރައްޔިތުންގެ މަޖިލީހުގެ ހަތަރުބައިކުޅަ ތިންބައި ވޯޓު ހޯދަން ބުނީމަ؟ އެކަން ކުރަން އެބަޖެހޭ ނޫންތޯ؟ ދިވެހިރާއްޖޭގަ އެއްވެސް ތަނެއް، ގައުމެއްގެ އަސްކަރިއްޔާ ގާއިމު އޮންނަން ރައްޔިތުން މަޖިލީހުގެ ރުހުން ނެތި އެކަން ކުރަން ދިވެހި ރައްޔިތުން ބޭނުމެއް ނޫން. ބޭނުން ނޫން ވީމަ ޕީއެންސީއަށް ޑޮކްޓަރ މުއިއްޒަށް ވެރިކަން ދިނީ. މިކަންކަން ކުރަން ވެގެން ދިނީ. އޭރުގަ އެމްޑީޕީ ސަރުކާރުން އެކަންކަން ކޮށްފަ އޮތީމަ އެކަން ކުރިގޮތް ގޯސްވެގެން، އެކަންކަން ރަނގަޅު ކުރަން ވެގެން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް ރައްޔިތުން ވެރިކަން ދިނީ. އެނގިވަޑައިގަންނަވާނެ ރައީސް ޖުމްހޫރިއްޔާގެ ސިޓީއަކުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ބައެއް ދޫކޮށްލީ. ދެން ކޮންމެ ވެރިޔަކުވެސް އެހެން އެކަން ނުކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން މި ހެދީ. އެކަން ކުރަންޏާ ދެން ޖެހޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ ހަތަރުބައިކުޅަ ތިންބައިގެ ވޯޓުން ފާސްކޮށްގެން ރުހުން ހޯދަން. ހަމަ އެގޮތަށް އަޅުމެން އިދިކޮޅުގަ ތިބިއިރު ދެއްކިން ދެއްތޯ އިންޑިއާގެ އަސްކަރިއްޔާ މިތާ ގާއިމުވެ ވާހަކަ. އަނެއްކާ އަޅުމެން ވެރިކަމަށް އައިސް އެ ސުލްހަވެރިކަމާއެކީގަ މި އެމީހުން ފޮނުވާލީ. އޭރުގަ ރައްޔިތުން މަޖިލީހަކަށް އެނގިގެނެއް ނޫން އެކަން ކުރީކީ. އެހެންވީމަ އަޅުމެން މި ކުރި ކަމަކީ ރާއްޖޭގެ އެންމެ މި ނިޒާމުގަ މި އޮންނަނީ ތިން ބާރު. އޭގެ ތެރެއިން ވެސް ރައްޔިތުންނާ އެންމެ ބޮޑު ގުޅުމެއް މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލިސް. އެއީ ދިވެހިރާއްޖޭގެ 4 ލައްކަ މީހުންނަށް ރައްޔިތުން ކަންކަމުގެ ކޮންމެ ކަމެއްގެ ބަސް ނުބުނެވޭނެތީ، ކަނޑައެޅޭ ވަކި އަދަދަކަށް މީހުން ރައްޔިތުން އިންތިޚާބުކޮށްގެން ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފަ މިތިބެނީ އެތާނގެ ރައްޔިތުންގެ ބަސް ބުނަން. އެހެންވެ، މިހާރު އަނެއްކާ ގާނޫނު އަސާސީގަ އެބައޮވޭ ރައްޔިތުން އޭގެ މައްޗަށް އިލްތިޒާމެއް އުފުލަން ޖެހޭ ކޮންމެ ކަމެއްގަ ރައްޔިތުން މަޖިލީހުގެ ރުހުން ހޯދަން ވާނެ. ރައްޔިތުން އިލްތިޒާމް އުފުލަން ޖެހޭ ނޫންތޯ ދިވެހިރާއްޖޭގެ ސަރަހައްދުން ބައެއް ގެއްލިގެން ދާކަމަށް ވަންޏާ. ހަމަ އެގޮތަށް ރާއްޖޭގެ ބޭރު ގައުމެއްގެ އަސްކަރިއްޔާ ތިބެގެން ހިނގާ ކަންތައްތަކުގަ ރައްޔިތުން އެބައޮތެއް ނޫންތޯ އިލްތިޒާމް އުފުލަން ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިކުރި ކަމަކީ ރައްޔިތުން ބާރުވެރި ކުރުވި. އިނގޭތޯ؟ މި ގެނައި އިސްލާހުގެ ސަބަބުން ރައްޔިތުން ބާރުވެރިވެގެން ދާނީ، އަދި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ރައްކާތެރިކޮށް، އިސްތިގުލާލު ރައްކާތެރިކުރުމަށް އިތުރަށް ވަރުގަދަ ކަމެއް މީގެ ސަބަބުން ލިބިގެން ދާނެ. މި ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ވެސް ހޯދަން ޖެހޭނެ ކަމެއް ގޮތުގަ ބައެއް މެމްބަރުން މިދެން އިދިކޮޅަށް ނިސްބަތް ވަޑައިގަންނަވާ މެމްބަރުން ސިފަކުރެއްވި. ދެންމެ މަޖިލީހުގެ ރައީސް ވެސް އެކަން އިޝާރާތް ކުރައްވައިފި. މިފަދަ ކަމެއްގަ ހަމަ ހަގީގަތުވެސް ހޯދަން ޖެހިދާނެތޯ؟ ނުޖެހޭނެ. ރައްޔިތުންގެ ހޯދަން ޖެހޭ ކަންކަން އެބަހުރި ބަޔާންކޮށްފަ. މިސާލަކަށް ރައްޔިތުންގެ އަސާސީ ހައްގު، މި އަސާސީ ހައްގުގެ ބާބުގަ އޮތް އެއްވެސް ކަމަކަށް ބަދަލެއް ގެންނަންޏާ ރައްޔިތުން ގާތުގަ އަހާލަން ޖެހޭނެ. ހަމަ އެގޮތަށް މިސާލަކަށް މި ރައީސް މި ދައުރު، ރައްޔިތުން މަޖިލީހުގެ ދައުރު ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ނޫނީ ވެރިކަން ކުރުމުގެ ނިޒާމު، މިކަހަލަ ކަންތައްތަކުގަ ރައްޔިތުން ގާތުގަ އަހާލަން ޖެހޭ ގޮތަށް މި އޮންނަނީ. ދެން ކޮންމެ ކަމެއްގަސް ރައްޔިތުން ގާތުގަ އަހަން ބޭނުންވެއްޖެއްޔާ އެހުމުގެ ފުރުސަތު އެބަ އިނގޭތޯ؟ އެ ނެތް ފުރުސަތެއް ނޫން. އެކަމަކު އަޅުގަނޑު މި ގެނައި އިސްލާހަކީ މިވަގުތަށް ހަމަ ކޮންމެހެން ގެންނަން ޖެހިގެން ގެނައި އިސްލާހެއް. އަދި ކުރިން މި ގާނޫނު މިދެންނެވި އެންޓި ޑިފެކްޝަންގެ ގާނޫނު އެކުލަވާލުމަށްޓަކާ އެ މެމްބަރުން ތާއީދު ކުރެއްވި. އެހެންނަމަވެސް މިހާރު ގާނޫނު އަސާސީއަށް މި އިސްލާހު ގެނައުމުގަ އެ މެމްބަރުން، ބައެއް މެމްބަރުން ދެކޮޅު ހައްދަވަމުން ގެންދެވިތަން ފެނިގެންދިޔަ. މިކަމާ ގުޅޭގޮތުން އެ މެމްބަރުން ވިދާޅުވި އެއް ވާހަކަފުޅެއް މީ އަމިއްލައަށް ގާނޫނީ ބާރާ އިމްތިޔާޒުތައް މަޖިލީހުގެ މެމްބަރުން ދޫކޮށްލައްވަނީ ކަމަށް. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މަޖިލީހުގެ މެމްބަރުން އަމިއްލަ އެ ބާރު ދޫކޮށްލެއްވީ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ؟ ނޫން، ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ 78 މެމްބަރުން އެބުނީ، އެމީހުން ބޭނުމޭ ރައްޔިތުންގެ ތެރޭގަ މިހާރު މެމްބަރުންނާ ދޭތެރޭގަ މި ދެކެވޭ ވާހަކަތައް ދެން އިތުރަށް ކުރިއަށް އޮތްތާނގަ ދައްކާނެ ފުރުސަތު ނުދޭ. އެ މިސާލަކަށް މި ޕާޓީއަކުން ލާރި ނަގައިގެން އެވެނި އެ ޕާޓީ ހިނގައްޖެ، މި ޕާޓީ އެ ކަމަށް ނިމުމެއް ގެނައީ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ނަޒާހަތްތެރިކަން ސާބިތުކޮށްދޭން މަގެއް ކޮށާދިނީ. ރައްޔިތުންގެ މަންދޫބުންގެ އިއްޒަތާ ގަދަރު އިތުރަށް އުފުލިގެން ދާނެ މަގެއް މި ފަހިކުރީ އަމިއްލައަށް. މީ އަސްލުގަ ކޮންމެ ކޮންމެ ބަޔަކު ކުރާ ކަހަލަ ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ އެކަމަކު ޕީއެންސީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ އެމީހުންގެ އަމިއްލަ މަސްލަހަތަށްވުރެ ރައްޔިތުންގެ މަސްލަހަތު ކުރިއަށް ނެރޭ ބައެއްކަން މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ ފެނިގެން ދިޔައީ. ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑު މި މަގާމާ ހަވާލުވި ދުވަހު ހަމަ ޕީއެސްއެމްއަށް ދިން އިންޓަވިއުގަ އަޅުގަނޑު ދެންނެވިން 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ފެނިގެން ދާނީ ތަފާތު މަޖިލީހެއްގެ ގޮތުގަ. ނަމޫނާ މަޖިލީހެއްގެ ގޮތުގަ ދާނީ. 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކަށް ވެސް ނުކެރުނު، 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކަށް ވެސް ނުކެރުނު ގާނޫނު އަސާސީން މި އެންޓި ޑިފެކްޝަން ގާނޫނަށް ބާރު ދޭކަށެއް. އެހެންވީމަ މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ 93 މެމްބަރުންގެ ތެރެއިން 78 މެމްބަރުން އެ ބުނީ ތިމަންނަ މިތިބީ ރައްޔިތުންގެ ފަޅީގައޭ. އެއީ. އާދެ، ކޮބާތޯ މި ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހާ އެކީ ސިޔާސީ ޕާޓީތަކަށް އޮތް ފައިދާއަކީ؟ ސިޔާސީ ޕާޓީތަކަށް އޮތް ފައިދާއަކީ މިދެންނެވީ ސިޔާސީ ޕާޓީއެއްގެ ލޯގޯޔާ، ސިޔާސީ ޕާޓީގެ ސިޔާސަތާ، ސިޔާސީ ޕާޓީގެ މެނިފެސްޓޯޔާ، މި ހުރިހާ އެއްޗެއް ވިއްކައިގެން އިންތިޚާބުގަ އަންނަ މެމްބަރު މީ ކުރީގެ ދިމާވެފަ ހުރި. މިސާލަކަށް އަޅުމެން ޕީޕީއެމްގަ ތިބިއިރު، ޕީޕީއެމްގެ ސަރުކާރު އިންއިރު، ޕީޕީއެމްގެ ޓިކެޓުގަ ހޮވުނު 12 މެމްބަރުން ނިކުމެގެން ގޮސް ޕީޕީއެމްގެ ސަރުކާރު ވައްޓާލަން މަސައްކަތް ކުރި. މީ އަޅުމެން ދުށްތަން. އަޅުމެން މިކަން ތަޖުރިބާ ކުރި މީހުން. ދެން 19 ވަނަ މަޖިލީހުގަ އެމްޑީޕީގެ ވެރިކަން ގެއްލިގެން ދިޔަ ކިހިނެއްކަން ބޭފުޅުން ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ހަމަ އެމްޑީޕީގެ ޓިކެޓުގަ ހޮވުނު މީހުން އެމްޑީޕީ ދޫކޮށްލާ ނިކުމެ އެހެން ޕާޓީއެއް ހަދައިގެން ނޫންތޯ މަސައްކަތް ކުރީ. އެހެން މިހާރު މީގެން ލިބޭ ފައިދާއަކީ ސިޔާސީ ޕާޓީއަށް މިހާރު ޔަގީންކަން އޮންނާނެ އެ ޕާޓީއެއްގެ ޓިކެޓުގަ އިންތިޚާބުވާ މެމްބަރު އެ ޕާޓީ ދޫކޮށްފަ ނުދާނެކަން. އެއީ. އެހެންވީމަ، މި އިދިކޮޅުން ވެސް މި ދައްކަމުން ދިޔަ ވާހަކަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފެނުނު، މި 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ކެމްޕޭން ދުވަސްވަރު ވެސް، އިދިކޮޅު މިދެންނެވި އެމްޑީޕީގެ ކެމްޕޭންގެ ތެރޭގަ މެމްބަރުން މި ހުވާ ކުރުވިތަން، ޕާޓީ ބަދަލު ނުކުރުމަށްޓަކާ. އޭގެ ތެރެއިން ބައެއް މެމްބަރުން މިއަދު މަޖިލީހުގަ އިންތިޚާބުވެ ވަޑައިގެން ވެސް އެބަ ތިއްބެވި. މި ކުރިން މިކަންކަމަށް މި ތާއީދު ކޮށްފަ، މިއަދު މިކަމަށް މި ދެކޮޅު ހަދަން ޖެހޭ ސަބަބެއް އެބައޮތްތޯ؟ ހަގީގަތުގަ ހަދަން ޖެހޭ ސަބަބެއް ނެތް. އެއީ އެބޭފުޅުންތޯ އާޓިފިޝަލް ބީޗުގަ ކާނޫގަ ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވަނީ ބޮޑުސިނގާ ޖަލްސާއެއް ބާއްވާފަ 93 ދާއިރާ ކުރިމަތިލި ހުރިހާ ކެންޑިޑޭޓުން ގެނެސްގެން ﷲ ގަންދީ ހުވާ ކުރުވީ ޕާޓީ ދޫކޮށްފަ ނުދާނެ ކަމަށް. މި އެންޓި ޑިފެކްޝަން ގާނޫނާ އެއާ ކޮބާތޯ ތަފާތަކީ؟ ﷲ ގަންދީ ހުވާ ކުރުވި. ހަމަ ޕާޓީ ދޫކޮށްފަ ނުދާނެ ކަމަށް. އަޅުގަނޑުމެން މިކުރި ކަމަކީ ގާނޫނީ ބާރުވެރިކަމެއް މިއަށް ދިނީ. މި ގާނޫނު އަސާސީއެއް އޮވެގެން އޭގެ އެ ގާނޫނު އަސާސީން ބާރު ލިބިގެން ގާނޫނުތަކެއް ހެދިގެން ވެރިކަން ކުރާ ގައުމެއް މީ. އެހެން މި ގައުމުގަ މިފަދަ ކަންތައްތަކުގަ ގާނޫނީ ބާރުވެރިކަން އޮންނަން ވާނެ. ނެތީއަކާ ހަމަޖެހޭ ގޮތަކަށް ނުވާނެ. އަޅުގަނޑު މިއަދު ޕީޕީއެމުން އިންތިޚާބުވީ، މާދަމާ އެމްޑީޕީއަށް ދާންވީ، އަނެއް ދުވަހު އަނެއް ޕާޓީއަކަށް ދާންވީ. ކޮބާތޯ ރައްޔިތުން އަޅުގަނޑަށް ދިން ވޯޓުގެ އަގަކީ؟ ކޮބާތޯ ސިޔާސީ ޕާޓީއަކުން އަޅުގަނޑު ވިއްކައިގެން ނޫނީ އަޅުގަނޑު ނެރެގެން އެމީހުން އެކަމަށް ކުރި މަސައްކަތުގެ އަގަކީ؟ ނެތެއް ނޫންތޯ؟ އެހެންވީމަ، އެއްވެސް ތާކުން ތާކު ޖެހޭ ވާހަކައެއް ނޫން އެ ބޭފުޅުން އެ ދެއްކީކީ. ހަމަ އެބޭފުޅުން ވެސް ތާއީދު ކުރައްވައިގެންނޭ މިދެންނެވީ، ތާއީދު ކުރައްވާތީ ނޫންހޭ. އެބޭފުޅުންނަށް މެޖޯރިޓީ ލިބުނު ނަމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަށްވުރެ މާ އަވަހަށް މިކަން ކުރާނެ ކަމަށް. އެއޮތީ ނޫންތޯ އެންޓި ޑިފެކްޝަން ގާނޫނު ހަދާފަ ނިމިގެން ދަމުން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މީ އެއްގޮތަކަށް ވެސް އެބޭފުޅުން މިއަށް ފާޑުކިޔަން ޖެހޭ އިސްލާހެއް ކަމަކަށް. ކިހިނެއްތޯ ފާހަގަކުރައްވާ ހަގީގަތުގަ މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރު ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް މިހާރު ފާއިތުވެގެން މި ދިޔައީ. ގާނޫނުތަކާ ގާނޫނު އަސާސީ ނަގަހައްޓާ ދެމެހެއްޓުމަށްޓަކާ މި އެމަނިކުފާނު އަބަދުވެސް ތަކުރާރުކޮށް ވިދާޅުވާ ވާހަކަފުޅެއް ރައްޔިތުންގެ ފަޅީގައި ހުންނަވާނީ. ގާނޫނުތައް ނަގަހައްޓާ އަދި ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށް ކުރައްވާ މަސައްކަތު މިހިސާބަށް އައިރުގަ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް ހަމަ ފެންނަނީ ވަރަށް ރަނގަޅަށް. އެއީ ރައީސް އެބައޮތް މި ލެޖިސްލޭޓިވް އެޖެންޑާއެއް. އޭގެ ތެރޭގަ 213 ނުވަތަ 211 ބިލު ކަންނޭނގެ މި މަޖިލީހަށް ފޮނުއްވަމުން ވިދާޅުވި. އެ ބިލްތައް ހަމަ ތަރުތީބުން އެވަގުތަކަށް އެންމެ މުހިންމު ބިލްތައް ފޮނުއްވަމުން އެ ގެންދަވަނީ. އެއާ އެކީގަ ވިދާޅުވެފަ އޮންނާނެ ގާނޫނު އަސާސީއަށް ގެންނަ އިސްލާހުތައް ދެބަޔަކަށޭ ގެންނަވާނީ. މި ދައުރުގަ އެ އިސްލާހުތައް އެއްބައި ހުށަހަޅުއްވާނަމޭ، ދެން އަދި ފަހުން އަނެއްބައި ހުށަހަޅުއްވާނަމޭ. އެހެންވީމަ މި ދައުރަށް ހުށަހަޅުއްވަން ބޭނުންފުޅު އިސްލާހުތައް އެ ހުށަހެޅުއްވީ. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ ދައުރު އެބަ ނިމޭ މި މަހުގެ ނިޔަލަށް މި ދައުރު. އެހެންވީމަ، އޭގެ ކުރިން މި ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމަކީ އަޅުމެން ބޭނުންވާ ކަމެއް. އަޅުމެން ބޭނުންވޭ އަވަހަށް ފާސްކުރެވެން ހުންނަ ބިލުތައް ވީހާ އަވަހަކަށް ފާސްކުރަން. އިނގޭތޯ؟ އެހެންވީމަ، ހަމަ ވަރަށް ރަނގަޅަށް ރައީސް އެކަން އެބަ ކުރައްވާ. މަޖިލީހުގެ މެމްބަރުންނާ މެދު އަބަދުވެސް ކުރެވޭ އެއް ތުހުމަތެއް މި މެމްބަރުން މި ރިޝްވަތު ނަންގަވާ ވާހަކަޔާ މެމްބަރުން ގަނެވިއްކުމުގެ މި ވާހަކަޔަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް އަމާޒުވާ ފާޑު ކިޔުމެއް. ކޮބާތޯ ހަގީގަތުގަ މި ގެނެވުނު އިސްލާހާ އެކީގަ، މި ގެނެވުނު ގާނޫނު އަސާސީއަށް ޚާއްޞަ ގޮތަށް މި ގެނެވުނު ބަދަލާ އެކީގަ މެމްބަރުންގެ ނަޒާހަތްތެރިކަމާ މެދު މި ދެން ފެންނާނެ ކޮން ގޮތަކަށްތޯ؟ މެމްބަރުންގެ ނަޒާހަތްތެރި ކިހާވަރަކަށްތޯ މި ކަށަވަރުވާނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ނިމިގެން ދާއިރު، ދިވެހި ރައްޔިތުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ކުރާ ގަދަރާ އިޙްތިރާމް ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ދާނެ. މިހާރު ނޯންނާނެ މިހެން ހަދާފިޔޭ، އެހެން ހަދާފިޔޭ، މިހެން ތަނަކަށް. އެ އަސްލު ރައްޔިތުންގެ ތެރޭގަ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް އުފެދުނީ، 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވެގެން ބައެއް މެމްބަރުން އެ އިންތިޚާބީ ޕާޓީތައް ދޫކޮށްލާފަ، އެހެން ޕާޓީތަކަށް ދިޔަ ހިސާބުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިއްޒަތާ ގަދަރު ރައްޔިތުންގެ ކުރިމަތީގަ ގެއްލުނީ. އޭގެ ފަހުން ދެން މި ވާގޮތަކީ ހަމަ ކޮންމެ މަޖިލީހެއްގަވެސް މިކަން ތަކުރާރުވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ މިދެންނެވީއޭ، ރައްޔިތުންނަށް ބާރުވެރިކަން ދީފަ، ރައްޔިތުން އިންތިޚާބުކުރާ މަންދޫބުންނަކީ ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމާ ގަދަރު އޮތްބަޔަކަށް ހަދާދިނީ. އަދި މި މަޖިލީހުގަ ތިބި ޕީޕީއެމް، މި މަޖިލީހުގަ ތިބި ޕީއެންސީގެ މެމްބަރުންނާ ޕީއެންސީއާ އެކީގަ މަސައްކަތްކުރާ މެމްބަރުންނަކީ އެއީ އަމިއްލަ މަސްލަހަތަށް ވުރެ ގައުމީ މަސްލަހަތު، ރައްޔިތުންގެ މަސްލަހަތު އިސްކުރާނެ ބައެއްކަން ސާބިތުކޮށްދިނީ އަޅުގަނޑުމެން މި. މަޖިލީހުގެ މި އިސްލާހުތައް ފާސް ކުރެއްވިއިރުގަ މަޖިލީހުގެ ތެރޭ ތަންކޮޅެއް ހަލަބޮލިކޮށް ފެނުނު. މަޖިލީހު ރައީސް ދެންމެސް ހަމަ ތަކުރާރު ކުރައްވާފި 20 ވަނަ މަޖިލީހުގެ މި ނަމޫނާ މަޖިލީހަކަށް ހަދާނެ ކަމުގެ ޔަގީންކަން އަބަދުވެސް ދެއްވަމުން ގެންދެވި. މަޖިލީހުގެ ތެރޭގަ އެވަގުތު ދިޔަ ހަލަބޮލިކަމުގެ ކަމަށް ބަލާއިރުގަ ކޮބާތޯ ހަގީގަތުގަ މަޖިލިސް އެގޮތަށް ގެންދިއުމުގެ ބޭނުމަކީ؟ އާދެ، އަޅުގަނޑު ބޭނުން ނުވީ މިއަދުގެ މި މަޖިލީހުގަ މި ނަން އިއްވާ، އަނެއް އެތަނަށް މީހުން ވައްދާގެން އެމީހުން ނެރެ، މި ސަކަރާތް ޖަހާ. އަޅުގަނޑު ބުނެފަ އޮންނާނެ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އެކަހަލަ ކަންތައް ވިޔަކަ ނުދޭނަމޭ. ދެން އަނެއްކޮޅުން އަޅުގަނޑަކަށް މަޖިލިސް ގެންދާކަށް އުނދަގުލެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ނުވީ ހަމަ ނަން އިއްވާފައި، 12 މެމްބަރުން ދޮއްތޯ މިތާ މި ތިބީ. އަނެއްކޮޅުގަ މި ތިބި 78 މެމްބަރުން މިއަދުވެސް މި ބިލަށް ވޯޓު ދީފި. ދެން ކޮންމެހެން ކީއް ކުރަންތޯ އަޅުމެން އެތާނގަ 10 12 މީހުންގެ ނަން އިއްވާ، އެމީހުން ނުނިކުމެގެން ސިފައިން ގެންގޮސް، މި ސަކަރާތް ޖެހުމުގެ ބޭނުމެއް ނެތެއް ނޫންތޯ؟ އެހެންވީމަ އެކަން ނުކުރީ. އެއަށްވުރެ މާ ރީއްޗަށް އެކަން ކުރެވޭނެތީވެ، އަޅުގަނޑު އެކަން އެގޮތަށް ކުރީ. އަނެއްކާ މަޖިލިސްގެ ގަވާއިދު އެގޮތަށް އެކަން ކުރަން އަޅުގަނޑަށް ތަން ދޭތީވެ އެގޮތަށް ކުރީ. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓަކަށް ނުދިޔަ ނަމަވެސް، އިދިކޮޅު ފަރާތްތަކުގެ، މި އަބަދުވެސް އިދިކޮޅު ފަރާތްތަކުގެ ޚިޔާލަށް މި ތާއީދު ކުރައްވާ ނުވަތަ މި އެ ފަރާތްތަކަށް އިޙްތިރާމް ކުރައްވާނެ ކަމަށް ވިދާޅުވަމުން ގެންދެވި. ކީއްވެގެންތޯ އިދިކޮޅު ފަރާތްތަކާ މިފަދަ ކަމެއްގަ މަޝްވަރާ ކުރުމުގެ ފުރުސަތު؟ މިހާރު މަޝްވަރާ ކުރަން މިހާރު އެއްވެސް ސަރުކާރަކުންނެއް ސަރުކާރުން ހުށަހަޅާ ބިލެއް ހުށަހެޅުމުގެ ކުރިންނެއް އިދިކޮޅު ފަރާތްތަކާ މަޝްވަރާ ކޮށްފައެއް މިހާތަނަކަށް ނެތް. ނުވެސް ކުރާނެ. ދެން މަޖިލިސްގެ ތަޅުމަށް ބިލް ހުށަހެޅޭ ހިސާބުން އެއޮތީ މަޝްވަރާ ކުރަން ފުރުސަތު ލިބިފަ. އެ މަޝްވަރާ ކުރާކަށް އެބޭފުޅުން ބޭނުންފުޅެއް ނުވޭ. އެބޭފުޅުން ބޭނުންފުޅުވަނީ އެ ފާޑުކިޔާ ރައްޔިތުންނަށް ކަންކަމުގެ ހަގީގަތް އޮޅޭ ގޮތަށް ވާހަކަ ދައްކަން. އެއޮތީ ފާސްކޮށްފައި ބިލު ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން އެއްކަމެއް ނޫންކަން މީކީ. ހަމަ އަޅުގަނޑު ހިތަށް އެރީ ޕާޓީން މީހަކު ކަނޑާލާ އޭނަގެ ގޮނޑި ގެއްލޭ ގޮތަކަށް ނޫންކަން ގާނޫނު އަސާސީ ބަދަލުކުރީކީ. އެހެންވީމަ، މަޝްވަރާގެ އުސޫލު އިޚްތިޔާރު ނުކޮށް، ރައްޔިތުންނަށް އޮޅުވާލުމުގެ މަގު އިޚްތިޔާރު ކުރީމަ، ދެން އިތުރަކަށް ނުޖެހޭތާ އެބޭފުޅުންނަށް މަޝްވަރާ ކުރަން. މަޝްވަރާ ކުރަން ނޫންތޯ މަޖިލީހު ތަޅުމުން ހުށަހެޅިގެން ބަހުސް ކުރަނީ. ބަހުސްގަ ހަމަ ރަނގަޅު ޚިޔާލުތައް ހުށަހަޅުއްވަންވީ ނޫންތޯ. އޭގެ ބަދަލުގަ ދެން އެ ހިސާބަށް މިދަނީ ކޮމިޓީ މަރުހަލާގަ. ކޮމިޓީ މަރުހަލާސް ކުރަންވީ ނޫންތޯ. ދެން އެ ބޭފުޅުން އިސްލާހު ހުށަހެޅުއްވި. އެކަމަ އެ އިސްލާހުތަކަކީ އަޅުގަނޑުމެންގެ މި މެޖޯރިޓީ، އަޅުގަނޑުމެންގެ މި ބިލްގެ އަސްލު މަފްހޫމް ގެއްލޭ ކަހަލަ އިސްލާހުތަކެއް ކަމަށް ވަންޏަކާ އެއިން އަޅުގަނޑުމެން ބަލައެއް ނުގަންނާނެތާ. އަޅުގަނޑުމެން މި ގެންނަން އުޅޭ ބަދަލު އޭގެ ސަބަބުން އެ އިސްލާހުތަކާ ފާސްކޮށްފިއްޔާ އަސްލު މަގްސަދު ހާސިލް ނުވާ ކަމަށް ވަންޏާ ދެން ނެތްތާ އެ ބަލައިގަތުމުގެ ބޭނުމެއް. އަޅުގަނޑުމެން ވަކި މަގްސަދެއް ހާސިލް ކުރަން. އެ މަގްސަދު ހާސިލް ނުވާ ގޮތަށް އެބޭފުޅުން ސަރުކާރަށް ޖެއްސުމަށް ނޫނިއްޔާ ރައްޔިތުންނަށް އޮޅުވާލަން އެހެން ހުށަހަޅާ އިސްލާހުތަކެއް ވީމަ ބަލައިގަންނަން ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނަށް ނުފެނުނީ. ދެން މަޖިލިސްގެ ރިޔާސަތުގަ އިންނަ މީހަކަށް ނޯވޭ މަޖިލީހަށް ހުށަހެޅޭ ބިލެއް ބޭރުކޮށްލުމާ، އެ ބަލައިގަތުމާ ނުގަތުމުގެ އިޚްތިޔާރެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުން އެކަން ނިންމަނީ. ތަޅުމުން މިއަދުވެސް ނިންމި އެކަން. މަޖިލީހުގަ މި ޕާޓީ ބަދަލު ކޮށްފިނަމަ މެމްބަރުން ވަކިވާ ގޮތަށް ގާނޫނު އަސާސީއަށް މިގެނައި އިސްލާހު ނުވަތަ އެންޓި ޑިފެކްޝަންގެ ގާނޫނަށް ބާރު ދޭ ގޮތަށް މިގެނައި މި އިސްލާހުގެ އިތުރުން އަދިވެސް އިތުރު ބައެއް އިސްލާހުތައް އެބަހުރި. މިގޮތުން މަޖިލީހުގެ ރުހުން ނުހޯދާ ކަނޑުގެ ސަރަހައްދަށް އުނިކަން ލިބޭނެ އެއްވެސް ކަމެއް ނުކުރުމާ އަދި މަޖިލީހުގެ ރުހުން ނެތި އަސްކަރީ ބޭނުންތަކަށް ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް ބޭނުން ނުކުރެވޭނެ ގޮތަށް މި ގާނޫނު އަސާސީއަށް މިގެނައި އިސްލާހު. މި ދެން ރައީސްގެ ވައުދުތަކާ ވެސް ކޮންމެސް ގުޅިފަ ވާ މި އިސްލާހުތަކެއް ގޮތުގަ ފެންނަނީ. ކިހާ މުހިއްމު އިސްލާހުތަކެއްތޯ މި ވަގުތަށް ރާއްޖޭގެ ހާލަތަށް ބަލާ އަދި މުސްތަގުބަލަށް ވިސްނާ ކަމުގަ ވަނީ ނޫން؟ މި ވަގުތަށް އެކަންޏެއް ނޫން. ދިވެހިރާއްޖެ ދެމިއޮތްހާ ހިނދަކު މި އިސްލާހުތައް މުހިއްމު. އެއީ މިދެންނެވިހެން އެބަހުރި ރާއްޖޭގެ އެކި ވެރިން އެކި ގޮތަށް އަމަލުކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިއަދު މި ކުރި ކަމަކީ މި ދެންނެވީ، ދެން އެހެން ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅަކު ބޭނުންވެގެން ހަމަ އެކަން ނުކުރެވޭނެ. ރައްޔިތުންގެ ބަހެއް ނެތި. ރައްޔިތުންގެ ބަހެކޭ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން، ކޮންމެ ކަމެއްގަ ރާއްޖޭގަ މިތިބަ 4 ލައްކަ ރައްޔިތުން ގާތަކަށް ނުދެވޭނެ. އެހެން ވީމޭ ޑިމޮކްރަސީގަ ރައްޔިތުންގެ މަޖިލިސް މި އޮންނަނީ، ރައްޔިތުންގެ މަޖިލީހަށް ރައްޔިތުންގެ ފަރާތުން ވަކާލާތު ކުރުމުގެ ބާރު ދީފަ މި އޮންނަނީ. އަނެއްކާ ފެހި ގާނޫނު އަސާސީގަ އެބަ ބުނޭ، ގާނޫނު ހެދުމާ، ގާނޫނު އިސްލާހު ކުރުމާ، ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ އެންމެހާ ބާރުތައް ލިބިގެން ވަނީ ރައްޔިތުންގެ މަޖިލީހަށޭ. އެ މަޖިލީހަށް ރައްޔިތުން މަންދޫބުން އިންތިޚާބުކޮށްފަ މި ފޮނުވަނީ ރައްޔިތުންގެ ފަރާތުން ބަސް ބުނަން. އެހެންވީމަ، އަޅުގަނޑު މިކުރި ކަމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުމެއް ނެތި، ހަމައެކަނި ރުހުމެއްވެސް ނޫން. ހަތަރުބައިކުޅަ ތިންބައި މި މަޖިލީހުގެ ރުހުން އޮވެގެން ނޫނިއްޔާ އެކަން ނުކުރެވޭ ގޮތަށް ހެދީ. އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ އެއްވެސް ބަޔަކަށެއް. އިނގޭތޯ؟ މި ކޮންމެ ބަޔަކު ވެރިކަމަށް އަޔަސް އެހާ ފަސޭހައެއް ނުވާނެ ހަތަރުބައިކުޅަ ތިންބައި ހޯދާކަށެއް. އެއީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކަހަލަ ހަރުދަނާ ސިޔާސަތެއް ގެންގުޅުއްވަންޏާ ވެދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި ދެއްތޯ މިއާ ޚިލާފަށް ގޮސް ހުރި ކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ މީ މިއަދު ހަމައެކަނި އަޅުގަނޑުމެން މިއަދު ތިބި މީހުންގެ ހައްގެއް ނޫން ދިވެހި ގައުމަކީ. އަޅުގަނޑުމެންގެ އެކަނި މިލްކެއް ނޫން މީކީ. މީ އަދި އަންނަން އޮތް ޖީލްތަކުގެ ވެސް ހައްގެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ ދިވެހިރާއްޖެ ދެމިއޮތްހާ ހިނދަކު ހަމަ ހިތަށް އެރީމަ ފޮނުވާލާ ސިޓީއަކުން، ސިއްރު ސިޓީއަކުން ރާއްޖޭން ބައެއް ވިއްކާލާ، ނުވަތަ ބަޔަކަށް ދޫކޮށްލާ، ނޫނީ ހަމަ ގައުމަކަށް ގޮއްސަ އެ ސޮއިކޮށްލާ އެ ސިއްރު އެއްބަސްވުމެއްގެ ދަށުން އެހެން ގައުމެއްގެ އަސްކަރިއްޔާ އައިސް މިތާ ގާއިމުވެގެން ތިބެވޭ، މިހާތަނަށް އެކަން ކުރަމުން އައި ގޮތަށް ބަދަލު ގެނައީ. އެކަން އެގޮތަށް ނުކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން މި ހެދީ. ކޮބާތޯ ނިންމަވާލައްވަމުން މަޖިލީހުގެ މި މަސައްކަތްތަކާ މެދު އިތުރަށް ފާހަގަކުރައްވާނެ ކަމަކީ އަދި ރައްޔިތުންނަށް ދެއްވާނެ ޔަގީންކަމަކީ 20 ވަނަ މަޖިލީހުގެ މަސައްކަތްތަކާ ގުޅޭ. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަށް ހުށަހެޅިގެން މިދިޔަ ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ބިލަށް ވޯޓު ދެއްވި، އެ ބިލް ފާސްކުރަން ވޯޓު ދެއްވި 78 މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން ބޭނުން. އެއީ އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރި ގޮތަށް، އެބޭފުޅުންގެ އަމިއްލަ މަސްލަހަތަށް ވުރެ ރައްޔިތުންގެ މަސްލަހަތު އިސްކުރު، އެކަން މިއަދު ކުރެއްވީމަ، އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ހައިސިއްޔަތުން ރައްޔިތުންގެ މަޖިލީހުގެ މިދެންނެވި 70 މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. ރައްޔިތުން އަރިހުގަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ސާބިތުވެވަޑައިގެން ޕީއެންސީގެ ސަރުކާރާއެކީގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާއެކީ ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގާނޫނުގެ ވެރިކަން މި ގައުމުގަ ކަށަވަރުކޮށްދޭނަމޭ. އަދުލު އިންސާފް ގާއިމްކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުން ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް އަޅުގަނޑުމެން ކޮށްދޭނަމޭ. ރައްޔިތުންގެ އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކޮށްދޭނަމޭ. ރައްޔިތުންނާ ގައުމަށް ޚިދުމަތް ކުރެވުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރައްޔިތުންގެ މަޖިލީހުން އެދިވަޑައިގަންނަވާ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެންގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެން ދޭނަމޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އިންތިޚާބުކޮށް ރައްޔިތުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ ވަރަށް އުޖާލާ ދުވަސްތަކެކޭ. ސާބިތުކަމާއެކީގަ ކަންކަމުގެ އަމިއްލަ އެދުން އިސްކުރައްވައިގެން ނިކުމެ ރައްޔިތުންނަށް ކަންކަން އޮޅުވާލަން މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ވާހަކައިގަ ނުޖެހި، އަޅުގަނޑުމެންނާއެކީގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާއެކީގަ ކުރިއަށް ވަޑައިގަންނަވާށޭ. އިރާދަކުރެއްވިއްޔާ ދިވެހީންގެ ރާއްޖެ އަޅުގަނޑުމެން ކެމްޕޭނުގަ ވެސް ދެންނެވި ގޮތަށް ދިވެހީން އެދޭ ދިވެހީންގެ ރާއްޖެ އަޅުގަނޑުމެން ބިނާކޮށްދޭނަން. އަދި ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވި، ޚާއްޞަ ގޮތެއްގަ ޤާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހާ އަދި އިސްލާހުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް ވާނެ ފައިދާ އަދި މުސްތަގުބަލަށް ކުރެވޭ އުއްމީދާ ގުޅޭ ގޮތުން ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ވަގުތު ކޮށްދެއްވީތީ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ ޤާނޫނު އަސާސީއަށް ގެނައި ބައެއް މުހިއްމު އިސްލާހުތަކާ ގުޅޭގޮތުން. އަދި ޕާޓީ ބަދަލުކޮށްފިނަމަ މެމްބަރުކަމުން ވަކިވާ ގޮތަށް ގެނައި އިސްލާހާ އަދި މަޖިލީހުގެ ރުހުން ނުހޯދާ ކަނޑުގެ އެއްވެސް ސަރަހައްދަކަށް އުނިކަން ލިބޭނެ އެއްވެސް ކަމެއް ނުކުރެވޭނެ ކަމަށް، އަދި މަޖިލީހުގެ ރުހުން ނެތި އަސްކަރީ ބާރުތަކަށް ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް ބޭނުން ނުކުރެވޭނެ ކަމަށް ނުވަތަ ނުދެވޭނެ ކަމަށް ޤާނޫނު އަސާސީއަށް ގެނައި އިސްލާހާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް އުއްމީދު ކުރަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. Every family wants to give its kids the best, but each one has a way of understanding what giving the best is. It isn't about giving the most expensive toy or the biggest house.